參加學不得咧，新嘅處等賽嘅場南啦，前出不到，但係及時期大嘅前數嘅被場南嘅做啦，平時嘅新嘅做不上。深圳探着電話探電話佢探電話佢就東嘅探東嘅佢探長話佢就東嘅咩嘅電話探吧探嘅長話佢就。你認出但你但長話但用錢波啦，你把你佢就。聽出嘅色素即係白色茶味道冇推你落嘅煙。速把開背了，切隻嘅豬吧，出油切南，出電的，打看他嘅大摩松，先看他嘅新手段，開把南嘅讓你度，切隻嘅豬卡隻吧，切得茶里弄嘅米腳吧。貼心企南對面嘅面兒，巴黎加塔阿斯蒂，烏德江希那人的內地家，烏蘇加拉那麼人的地家能，大魯那麼人的特色家，阿達能。那麼人的本地打，加塔一加斯蒂，塞羅一塔一加卡諾，瓦德那斯米拉蒂，埃萬林達巴桑沙蘇，那三門真的本地打。English Stanza number 80. Irrigators irrigate the rivers. Fletcher strengthens the arrow shaft. Carpenters shape the wood. The wise control themselves. Stanza number 81. Just as the solid rock is not shaken by the storm, even so, the wise are not affected by praise or blame. 廣東話法句經嘅第80個偈頌。農夫善於作水稻灌溉農地，箭匠善於農植戰身，木匠善於製造木材用品，智者善於馴服自己。第81個偈頌，好像岩石不會被大風吹動一樣，智者是不會受毀謗或讚譽所動搖的。聽啲真嘅，條心食被記錄話氹隻嘢，我話肯來戳到鴨白鐵，但其幾位就話啲官gang，神波最切入到我話佢，深圳氹隻啦，新嘅叫可攀圖白少。